나는 코를 골까? 나도 코 골던데? 막 나는 소리를 지른다던데요? 우와 잘 때 이렇게 되나 보다. 아니지. 추노. 띠디딩. 코골이 토크를 선택했다. 선택의 신. 근데 내가 어제 내가 잘 때 나는 코를 골까 하면서 그 핸드폰으로 음성 녹음을 켜고 잤다? 너무 궁금해서. 아니 근데 와, 코 골던데? 나도 코 골던데? 막 이러면서 자던데? 진짜 어마어마했겠구먼. 아니야, 그렇게 어마어마하지 않았어. 막 나는 음성 그 소리가 막 사운드 바 있잖아. 그게 막 이렇게 올라갈 줄 알았거든? 근데 이렇게만 올라가 있어. 완전 조금만. 이렇게 올라가 있고 그냥 이러면서 가던데? 이갈이는 안 했어요. 전 이갈이 아니에요. 나는 소리를 지른다던데요? 우와 잘 때 이렇게 되나 보다. 아니지. 이러면서 자는 거 아니야? 아빠야? 어? 많이 피곤했나 본데. 그거 그냥 비염으로 코로 숨쉬기 힘들어서 내는 소리 아니? 딱 들어도 코가 막혀가지고 이러면서 하던 거던데. 추노 노래 김호은인 거 아니야? 추노? 띠디딩. 그 추노? 알아. 나 뭔지 알아 그거. 영상 뭔지 알아. 있는 구멍 없는 구멍으로 숨이 빠져나오는 듯. 아이고야, 그게 무슨 소리니? 아이 그런 거 있잖아. 왜 코 고는 걸까? 사람들은 왜 코를 골지? 코 고는 이유. 수면 중에 호흡 시 호흡기 중에서 연골이나 골 조직에 보조되지 않은 연조직 괄호 열고 보통 후비강에서 후두개 전까지 이 늘어짐으로써 구강 인두의 폐쇄를 초래하게 되고 이 연조직이 떨림으로 인해 나타나는 소리다 라네요.